네, 지금 서울은 맑은 하늘이 드러나고 있습니다. 비구름은 모두 물러갔는데요. 비구름 뒤로 찬 공기가 내려와 낮에도 선선하겠습니다. 오늘 서울의 낮 기온 23도로 중부지방은 20도 안팎까지 낮아지겠습니다. 내일 낮부터는 기온이 다시 올라서 더워지겠는데요. 이번 주 내내 25도로 웃도는 초여름 더위가 이어지겠습니다. 기온 변화에 건강일치 않도록 조심하셔야겠습니다. 또 전국 대부분 지역에서 바람이 강하게 불겠습니다. 특히 강원 산지는 순간적으로 시속 70km 이상의 돌풍이 몰아치겠습니다. 시설물들 안전사고에 각별히 조회해 주셔야겠습니다. 오늘 전국 하늘에 가끔 구름 많겠고요. 제주도는 아침까지 비가 조금 더 이어지겠습니다. 현재 기온은 서울이 14.5도, 광주 16.5도로 어제보다 조금 낮고요. 낮 기온은 서울 23도, 광주 24도, 대구 26도까지 오르겠습니다. 당분간 대체로 맑은 날씨가 이어질 전망입니다. 날씨였습니다.